ތައުޙީދުއް ރުބޫބިއްޔާ. އަދި އެއީ ޚަލްޤު ކުރުމާ، ރިޒުޤު ދެއްވުމާ، ތަދުބީރު ކުރެއްވުމާ، ދިރުއްވުމާ، މަރުހިއްޕެވުމާ، ޚަލްޤުތަކުންގެ ކަންތައްތައް ތަދުބީރު ކުރެއްވުމުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމޭ. އަދި މިފޮތުގަ އައްތައުޙީދު، ތައުޙީދުގެ މާނަ ބަޔާންވެގެން ފުރަތަމަ މިއަންނަނީ، ބަހުގެ ގޮތުން ތައުޙީދުގެ މާނަޔަކީ، އެއްޗެހި ތަކެއްގެ ތެރެއިން އެއްޗެއް ވަކިކޮށް އެކައްޗަކަށް ހެދުން. މީ ޢަރަބި ބަހުގަ ތައުޙީދު މިބަސް މާނަކުރެވޭ ގޮތް. އާދެ، އިޞްޠިލާޙީ ގޮތުން ތައުޙީދުގެ މާނަޔަކީ އެއީ އަޅުކަމުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެއްކައުވަންތަ. އަޅުގަނޑުމެން ކުރާ އެންމެހާ އަޅުކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުން. ﷲ ނޫން އެހެން ފަރާތަކަށް އެއްވެސް އަޅުކަމެއް ނުކުރުން. އާދެ، ޢިލްމުވެރިން ތައުޙީދު ތަފްޞީލުކޮށް ބަޔާންކޮށްދީފަވޭ. އެއީ ތައުޙީދުގެ މި ތިން ބައި، އެއީ ތައުޙީދުއް ރުބޫބިއްޔާޔާ، އުލޫހިއްޔާޔާ، ނަންފުޅުތަކާ ސިފަފުޅުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުން. އާދެ، ދެންމެ ބަޔާންވެގެން މި ދިޔައީ ތައުޙީދުއް ރުބޫބިއްޔާގަ އެއީ ޚަލްޤު ކުރުމުގަ މި ކާއިނާތުގަ ހައްދަވާފައިވާ އެންމެހާ ތަކެތި ހެއްދެވި ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމާ، އަދި ރިޒުޤު ދެއްވާ ފަރާތަކީ، މި އެންމެހާ މަޚްލޫޤުންނަށް ރިޒުޤު ދެއްވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމާ، އެންމެހާ ކަމެއް ތަދުބީރު ކުރައްވާ ހިންގަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމާ، ދިރުއްވުމާ، މަރުހިއްޕެވުމާ، މި އެންމެހާ ކަމެއް ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަށް ހެކިވުން. އެހެނީ ހަމަކަށަވަރުން އެ އިލާހު މެނުވީ ޚާލިޤަކު ނުވޭ. އަދި އެ އިލާހު މެނުވީ ރިޒުޤު ދެއްވާ ފަރާތެއް ނުވޭ. އަދި ގެއްލުމާ ފައިދާ ލިއްބައިދޭ އިލާހަކު އެ އިލާހު މެނުވީ ނުވޭ. މިއަށް ކިޔަނީ ތައުޙީދުއް ރުބޫބިއްޔާއޭ. އަދި މިއީ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާ ކަންތައްތަކުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމޭ. ފަހެ، ޚަލްޤު ކުރެއްވުމުގަ އެ އިލާހާއެކު އެހެން ފަރާތެއް ނުވޭ. އަދި ރިޒުޤު ދެއްވުމުގަ އެ އިލާހާއެކު އެހެން ފަރާތެއް ނުވޭ. އަދި މަރު ހިއްޕަވާ ދިރުއްވުމުގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާއެކު އެހެން އިލާހަކު ނުވޭ. އަދި ތައުޙީދުގެ މިބަޔަށް އެކަނި އީމާންވުމަކުން މުސްލިމަކަށް ނުވާނެ. ވަރަށް މުހިއްމު ކަމެއް މީ. އަޅުގަނޑުމެން ޅަ ދަރިން ބޮޑެތިވަމުން އަންނައިރު އަށަގަންނަވަމުން ދަނީ މި ޢަޤީދާ. ކުޑަ ގަހަކުން ބޮޑު ގަހެއް ފެޅުއްވީ ކާކުހޭ؟ މާތް ﷲ ހޭ. ރިޒުޤު ދެއްވަނީ ކާކުހޭ؟ މާތް ﷲ ހޭ. މަރު ހިއްޕަވާ ދިރުއްވަނީ ކާކުހޭ؟ ﷲ ހޭ. އާދެ، މީ ތައުޙީދުއް ރުބޫބިއްޔާ. ތައުޙީދުގެ މިބަޔަށް އެކަނި އީމާން ވުމަކުން މީހާ މުސްލިމަކަށް ނުވާނެ. އެހެންވީމަ ތައުޙީދުގެ މިބައިތައް ފުރިހަމަޔަށް އުނގެނެން ޖެހެނީ. ތައުޙީދުގެ މި ތިން ބަޔަށް ފުރިހަމަ ގޮތުގަ އީމާން ވެގެން މެނުވީ މީހާ މުވައްޙިދަކަށް، ﷲ އެއްކައުވަންތަ ކުރާ މީހަކަށް ނުވާނެ. އެމަ ތައުޙީދުގެ ހަމައެކަނި މިބަޔަށް، ވާރޭ ވެއްސަވަނީ ކާކުހޭ؟ މާތް ﷲ ހޭ. ރިޒުޤު ދެއްވަނީ ކާކުހޭ؟ މާތް ﷲ ހޭ. މީ މައްކާގެ މުޝްރިކުން ވެސް ޤަބޫލުކުރި ޢަޤީދާއެއް. އެކަމަކު މައްކާގެ މުޝްރިކުން އިސްލާމް ދީނުގެ ދާއިރާގެ ތެރެއަކަށް ނާދޭ، ތައުޙީދުގެ މިބަޔަށް އެކަނި އީމާން ވުމުގެ ސަބަބުން. އެހެންވުމުން މީހާ ފުރިހަމަ މުސްލިމަކަށް ވުމަށްޓަކާ، ތައުޙީދުގެ މި ތިންބައި މަޢުރިފާވެ، ތައުޙީދުގެ މި ތިންބަޔަށް އީމާން ވާންޖެހޭ. އެހެނީ ހަމަ ކަށަވަރުން ކާފަރުން ވެސް ތައުޙީދުގެ މިބަޔަށް އީމާންވޭ. އެކަން ޤުރުއާނުގެ ގިނަ އާޔަތްތަކެއްގަ ﷲ ޢައްޒަ ވަޖައްލަ ވަނީ ބަޔާން ކުރައްވާފައި. وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ لَيَقُولُنَّ اللَّهُ. އަދި ހަމަކަށަވަރުން އުޑުތަކާ ބިން ހެއްދެވީ ކާކުހޭ ކަލޭގެފާނު އެއުރެންނާ ސުވާލު ކުރައްވައިފި ނަމަ، އެއުރެން ބުނާނެކަން ކަށަވަރޭ، ﷲ ހޭ. قُلْ مَن يَرْزُقُكُم مِّنَ السَّمَاءِ وَالْأَرْضِ أَمَّن يَمْلِكُ السَّمْعَ وَالْأَبْصَارَ وَمَن يُخْرِجُ الْحَيَّ مِنَ الْمَيِّتِ وَيُخْرِجُ الْمَيِّتَ مِنَ الْحَيِّ وَمَن يُدَبِّرُ الْأَمْرَ فَسَيَقُولُونَ اللَّهُ فَقُلْ أَفَلَا تَتَّقُونَ. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުންނަށް އުޑުންނާ ބިމުން ރިޒުޤު ދެއްވަނީ ކާކު ހެއްޔޭ؟ ނުވަތަ އިވުމާ ފެނުން މިލްކުވެގެން ވަނީ ކާކަށް ހެއްޔޭ؟ އަދި މަރުވެފާވާ ތަކެތިން ދިރޭ ތަކެތި ނެރުއްވާ، ދިރޭ ތަކެތިން މަރުވެފާވާ ތަކެތި ނެރުއްވަނީ ކާކު ހެއްޔޭ؟ އަދި އެންމެހާ ކަންތައްތައް ތަދުބީރު ކުރައްވަނީ ކާކު ހެއްޔޭ؟ ފަހެ އެއުރެން ބުނާނެތެ، އެއީ ﷲ އޭ. ދެން ކަލޭގެފާނު ވިދާޅުވާށޭ، ފަހެ ތިޔަބައިމީހުން އެ ކަލާނގެއަށް ތަޤްވާވެރި ނުވަނީ ހެއްޔޭ؟ أَمَّن يَبْدَأُ الْخَلْقَ ثُمَّ يُعِيدُهُ وَمَن يَرْزُقُكُم مِّنَ السَّمَاءِ وَالْأَرْضِ أَإِلَٰهٌ مَّعَ اللَّهِ. ނުވަތަ ނެތުމުގެ ތެރެއިން ޚަލްޤުތަކުން އަލަށް އުފައްދަވާ، ދެން އެތަކެތި އަލުން އިޢާދަ ކުރައްވާ، އަދި އުޑާ ބިމުން ތިޔަބައިމީހުންނަށް ރިޒުޤު ދެއްވާ އިލާހުގެ، ރިޒުޤު ދެއްވާ ރަސްކަލާނގެ ހެއްޔޭ؟ ﷲ އާ އެކު އެހެން އިލާހަކު ވޭ ހެއްޔޭ؟ އަދި ﷲ ތަބާރަކަ ވަތަޢާލާ އީ ޚަލްޤު ކުރައްވާ، ރިޒުޤު ދެއްވާ، މަރު ހިއްޕަވާ، ދިރުއްވާ އިލާހުކަމަށް މުޝްރިކުން އިޤްރާރުވާކަން މިނޫން އާޔަތްތަކުގައިވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ ޚަބަރު ދެއްވާފައިވޭ. އެބައިމީހުން ތައުޙީދުގެ މިބަޔަށް އީމާންވުމާ އެކުވެސް، އެބައިމީހުން މުސްލިމުން ކަމުގަ ނުވޭ. އެއީ ކީއްވެ ހެއްޔޭ؟ އެއީ ހަމަކަށަވަރުން އެބައިމީހުން ތައުޙީދުގެ ދެވަނަ ބަޔަށް، ތައުޙީދުލް އުލޫހިއްޔާއަށް އީމާން ނުވާތީއޭ. ތައުޙީދުލް އުލޫހިއްޔާއަށް އީމާންވުމަކީ، ތައުޙީދު ފުރިހަމަވުމަށް އެބައިމީހުން ގެނެސްގަތުން ލާޒިމު ބައެކޭ.